చెప్పండి. అందరికీ నమస్కారం. మనం ఫ్రిడ్జ్ వాడుతున్నాం. ఫ్రిడ్జ్ ఉందా ఇంట్లో? అయినా ఈ రోజుల్లో ఫ్రిడ్జ్ లేనిది ఎవరి ఇంట్లో అండి? అందరి ఇళ్లలో ఫ్రిడ్జ్‌లు ఉంటున్నాయి. చిన్నదో, పెద్దదో వెల్ కానీ ఫ్రిడ్జ్‌లో మనం పదార్థాలు పెడుతూ ఉంటాం కదా! ఇప్పుడు మనం మాట్లాడబోయేది ఫ్రీజర్‌లో ఏం పెడుతున్నారన్నది. ఓకే. ఫ్రీజర్‌లో యూజువల్‌గా పాలు, కొంచెం ఐస్ క్రీమ్ లాంటివి పెడుతుంటాము. క్రీమ్‌లు ఆహ్, ఇవన్నీ దాంట్లో పెట్టేస్తారు. అవి అలా ఉంటాయి. అంటే ఎక్కువ నార్మల్ టెంపరేచర్ కన్నా కూడా ఎక్కువ టెంపరేచర్ ఉండాలి. అవి తొందరగా చెడిపోకుండా ఉండాలి. తొందరగా ఎందుకు చెడిపోతాయి? బ్యాక్టీరియా ఇటువంటి ఏదైనా వస్తే చెడిపోతాయని మనం అనుకుంటాం. సరే. ఈరోజు పెట్టారు. పొద్దున పెట్టారు. ఈ బఠానీలు ఉంటాయి కదా! కొన్ని వాటిని ఒకటి ప్లస్సు ఈ స్వీట్ కార్న్ ఇటువంటివి కూడా ప్యాకెట్లు వస్తుంటాయి. ప్యాకెట్లు లోపల డీప్ ఫ్రీజర్‌లోనే పెడతారు. పెడతారు కదా! ఈరోజు పెట్టాము. వాడదాం అనుకున్నాము. కానీ వాడలేదు. ఒక 2 రోజుల తర్వాత చూసామనుకోండి. ఏమై ఉంటుంది? గడ్డగట్టిపోయి ఉంటాయి. అంటే మొత్తం గట్టిగా ఉంటాయి అవి. ఫ్రీజ్ అయిపోయి ఉంటాయి కదా! మరి వాడుకోవాలి. వాటిని వాడుకోవాలంటే ఏం చేస్తాం? ఏముంది ఏం చేస్తాం? బయట తీసి పెడతాం. నార్మల్ అవుతుంది కదా! అలాగే లేకపోతే నీళ్ళలో ఏస్తే అది నార్మల్ అవుతుంది. కొంతమంది చాలా తొందరగా కావాలని కొంచెం వేడి నీళ్ళు వేయడం ఇటువంటివి చేస్తూ ఉంటారు. ఓకే. నార్మల్ అవుతాయి. దాన్ని వాడుకుంటాం మళ్ళీ. అందులో ఏముంది? వింత అంటారా? మీరు డీప్ ఫ్రీజర్‌లో ఎందుకు పెట్టారు? నార్మల్ ఫ్రిడ్జ్‌లో పెడితే అది కొంచెం బ్యాక్టీరియా, వైరస్ కంటామినేట్ అయ్యి డ్యామేజ్ అవుతుందని చెప్పి మనం డీప్ ఫ్రీజ్‌లో పెట్టాం. అవునా? మరి అటువంటి దాన్ని బయట పెడితే మరి ఆ గడ్డగట్టింది కాస్త నార్మల్ అయ్యే లోపల ఇన్ఫెక్షన్ రాదా? వస్తుందా రాదా? ఎందుకంటే ఆ గడ్డగట్టింది ముఖ్యంగా నీళ్ళొస్తాయి దాంట్లో నుంచి. అందుకని మనం ఏం చేస్తాం సింక్ పక్కనే చాలా వరకు పెడతాం. ఆ నీళ్లు కారిపోవడానికి. అది నార్మల్ టెంపరేచర్‌కి వచ్చే ఈ మధ్య టైంలో మరి బ్యాక్టీరియా, వైరస్ వస్తే ఇన్ఫెక్షన్ కాదా? ఆ ఫుడ్ చెడిపోదా? ఆ ఫుడ్ తీసుకోవడం వల్ల మన ఆరోగ్యం చెడిపోదా? ఆలోచించండి ఒక్కసారి. చిన్న విషయమే. మరి దాన్ని అలాగే వాడుకోవాలా? అలాగే గట్టిగా ఐస్‌లాగా గడ్డగట్టిందని ఎలా వాడుకోవడం? దాన్ని నార్మల్ వాడుకోవాలంటే నార్మల్ చేసుకోవాలి కదా! అంటారు కదా! మరి అటువంటి దాన్ని నార్మల్ చేసుకోవాలంటే ఫ్రిడ్జ్‌లోనే ఆప్షన్ ఇచ్చారు కదా! డీప్ ఫ్రీజ్ చేయండి దాన్ని. ఆ స్విచ్ నొక్కండి. ఫ్రిడ్జ్‌లో ఉన్నది. ఆ టెంపరేచర్ తగ్గిపోద్ది. నార్మల్ టెంపరేచర్‌కి వస్తుంది. అప్పుడు దాన్ని తీసి బయట పెట్టుకోండి. ఫ్రిడ్జ్‌లో ఉన్నంత సేపు అయితే దానికి ఇన్ఫెక్షన్ అయితే రాదు కదా! మీకు. డీప్ ఫ్రీజ్ చేసి దాన్ని వాడుకోండి. అది కొంచెం నార్మల్ కరుగుతుంది. నార్మల్ అయినట్టుంటుంది. అప్పుడు బయటకి తీసి పెట్టుకొని మళ్ళీ మీరు టెంపరేచర్ పెంచుకోండి. టెంపరేచర్ తగ్గించుకోండి. సరిపోతుంది కదా! ఈ మెథడ్ వాడాలి. డీప్ ఫ్రీజ్ అనేది మనం వాడం. చాలా వరకి. ఇప్పుడు వాడాలి. ఖచ్చితంగా వాడాలి. మన ఆరోగ్యం మనం కాపాడుకోవాలి అంటే ఖచ్చితంగా డీప్ ఫ్రీజర్‌లో పెట్టినటువంటి పదార్థాలని బయట మాత్రం తీసి చల్లగా అయ్యేంత వరకు, ఆ చల్లగా అయ్యే కొద్దీ ఇన్ఫెక్షన్ అయ్యేటువంటి ఛాన్సెస్ పెరుగుతూనే ఉంటాయి. ఇది మాత్రం గుర్తుపెట్టుకోండి. డీప్ ఫ్రీజర్‌లో మనం ఇన్ఫెక్షన్ కాకుండా పెట్టినటువంటి జాగ్రత్తలు మొత్తం పోతాయి వాడబోయే ముందు. అందుకని దాంట్లోనే డీప్ ఫ్రీజ్ చేసి తర్వాత నార్మల్ అయిన తర్వాత తీసుకొని వాడుకోగలిగితే సేఫ్ జోన్‌లో మనం ఉంటాం. మన హెల్త్‌ని మనం కాపాడుకున్న వాళ్ళం అవుతాం. కాబట్టి మిత్రులారా, ఇక నుంచి డీప్ ఫ్రిడ్జ్‌లో పెట్టినటువంటి పదార్థాలని బయట పెట్టి నార్మల్‌గా చేసుకోవడం అనేది వద్దంటే వద్దు. వద్దంటే వద్దు. ఈ చిన్న టిప్ ఫాలో కండి. ఇటువంటి చిన్న చిన్న టిప్స్‌తో మనం వీడియో చేస్తున్నాం. ఆదరిస్తున్న మీ అందరికీ ధన్యవాదాలు. ఇంకా మరెన్నో విషయాలు తెలుసుకోవాలంటే కీప్ వాచ్ అవర్ హెల్త్ ట్రెండ్స్.